ఏవండోయ్! అయ్య బాబోయ్! ఏంటండి మన ఛానల్ చూస్తున్నారు గానీ లైక్ చేత్తలేదు, సబ్స్క్రైబ్ చేత్తలేదు. లైక్, సబ్స్క్రైబ్ చేసేయండి. నేను థియేటర్‌లో రిలీజ్ అయిన ఓ సినిమా చూసానండి. అదేనండి. ఆ సినిమా పేరేంటనుకుంటున్నారు? 'జనక' అయితే 'గనక' అండి. ఈ సినిమా ఎలాగుందో మనం రివ్యూలో తేల్చేసుకుందామండి. వినేయండి కథ అంతా. ఏవండోయ్! బాగున్నారా? నేను బాగున్నానండి. సరేనండి. మనం సినిమా రివ్యూలోకెళ్ళిపోదామండి. ఇది థియేటర్‌లో రిలీజ్ అయిందండి. 'జనక' అయితే 'గనక' అండి. ఇందులోనూ మన 'సుహాస్' గారు నటించారండి హీరో కింద. అయ్య బాబోయ్! హీరో కింద ఎలా నటించారంటే చాలా బాగా నటించేశారండి బాబు. జీవించేశారా. తండ్రిగా నటించారు. చూడండి ఇక్కడ చేతులు కట్టుకుని ఉన్నాడు కదా! ఆయనేనండి తండ్రి. ఆయన కూడా బాగా నటించాడండి. అక్కడక్కడ వీళ్ళిద్దరి మధ్య కామెడీలు కూడా జరుగుతాయండి. మీరు థియేటర్‌లో చూసేయండి బాబా. నేను చెప్తే అసలు బాగోదు మీకు చూడాలని ఇంట్రెస్ట్ పోతుందండి. అందుకేనండి ఏం చెప్పనండి మీకా. ఓ కేస్ కోసము జరుగుతదండి సినిమా అంతా మొత్తమా. మీకు కామెడీగా ఉంటుంది, సీరియస్‌గా ఉంటుంది, అన్నీ ఉంటాయండి. ఫ్యామిలీగా వెళ్ళిపోతుంది అలాగా. ఫ్యామిలీతో చూడొచ్చండి ఈ సినిమాని. అయ్యో! చూసేయండి. అంత వల్గరైతే ఏం కాదండి. అయి నిత్య జీవితంలో జరిగే కొన్ని సన్నివేశాలు ఉంటాయా, అయి పెద్ద పట్టించుకోకండి. చూసేయండి సినిమాని బానే ఉంటుందా. మీకు నచ్చుతదండి. థియేటర్‌లోనే ఆడుతుందండి. ఎళ్ళండి థియేటర్‌కా. థియేటర్‌కెళ్ళి చూడండి. ఎన్ని రోజులు ఎందుకు వదిలేసాను అనుకుంటారు మీరు సినిమాన. బాగుందండి ఆ సినిమాయ. ఇక ముసలావిడ ఉన్నది చూసారా హీరో పక్కన, ఆవిడ క్యారెక్టర్ గురించి మీకు లాస్ట్‌న చెప్తానండి. మన హీరోయిన్ గారు ఉన్నారు కదా! హీరోయిన్ గారైతే బాగానే చేశారండి. ఆవిడ క్యారెక్టర్‌కి తగ్గ న్యాయం చేశారండి బాబు. అందరూ బాగా చేశారండి. ఇందులో వెన్నెల కిషోర్ గారు కూడా ఉన్నారండి. ఆయన కూడా కామెడీ పండించారండి. అక్కడక్కడ బాగానే పండినియండి కామెడీయ. ఈ సినిమా అయితే నాకు నచ్చేసిందండి బాబా. మీరు థియేటర్‌లోకెళ్ళి చూసేయండి. సినిమా బాగుంటుందా. సరేనండి. ఇదిగో ముసలావిడ గురించి చెప్తానని చెప్పాను కదా! ఆ ముసలావిడ లాస్ట్‌న ఒక ట్విస్ట్ ఇస్తదండి. అయ్య బాబోయ్! కొళ్ళు బయర్లు కమ్మేతాయండి. అంత ట్విస్ట్ ఉంటుందండి బాబు ఆ ముసలావిడ. మొత్తం అంతా చేసింది ముసలావిడే. లాస్ట్‌న చూడండి మీరు. లాస్ట్‌న చూస్తే తెలుస్తదండి సినిమాలోన. సరేనండి. మీరు థియేటర్‌లోకెళ్ళి సినిమా చూసిన తర్వాత ఆ సినిమా ఎలాగుందో నాకు కామెంట్‌లో తెలపండి. మన ఛానల్‌ని సబ్స్క్రైబ్ చేయండి బాబు కూతంతా. లైకు, షేరు కొట్టండి. అలా పడి ఉంటుందా ఏమైపోదా. మీరు సబ్స్క్రైబ్ చేస్తే నేను మరి ఒక మంచి మంచి వీడియోలు చేస్తానండి. సరేనండి. ఉంటానండి. జాగ్రత్తగా ఉండండి బాబా. సరేనండి.